อิจฉา เพียงแต่ราชาตรัสสั่งคำนำใส ย้อนว่าใจราชาฮ้อน ปานมีไฟมาไล่ผ่าน วิงวอนแม่พระคงคา ยำบูชาเคารพล้น กามนแม่นแห่งพระคุณ โอ้ย พระคุณ สาธุเด้อ ท่านผู้พ่อยักษ์ใหญ่ ในตอนนี้ ตัวท่านก็ได้สร้างบาปสร้างเวรมาหลายแล้ว มื้อนี้ผู้ข้าสิขอจับท่าน ขอให้ท่านอย่าได้มีบาปมีเวรกับผู้ข้าอีกเด้อ สาธุ เห็นไหม บักธรรมะน่ะ มันเป็นบ้าอนาถา สร้างมาเกี่ยวกับมันคงตายอยู่ดีนะ มึงคอยเดี๋ยวนะ กูจะถีบมันใส่ปากแผลมึงเบิ่ง เราสิได้เห็นคนเดียว พี่น้องเอ้ย ในเทื่อนั้น พอแต่มือดีดน้ำสะเทือนวังไปฮอด กุมภาโตโหดร้ายทะยานขึ้นดีดหาลำ คำเหมือนเตียมน้ำพอกยืนมองอยู่ริมฝั่ง แต่ว่าในขณะเดียวกันนั้น สุดใจตีนถีบน้องหวังสิให้ถูกต้อง นั่นเลยไปคล้องกุมภาที่ลาแก ขึ้นฝั่งได้ก็เลยหาวสูงส่งซะแล้วพี่น้อง เฮ้ย จับได้ปานนี้ จับได้ที่แรกแล้วก็แล้ว อันนั้นแขยังมือแขกระเทยเดี๋ยวบัดนี้ ทหาร มาจับพญาแขนี่ไว้ มื้ออื่นเช้าตัดหัวเสียประจาน แล้วก็สร้างศาลไว้ข้ามแม่น้ำแห่งนี้เร็ว บุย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  เสด็จพ่อ ว่าจะได้ไหมลูก แขจะได้มาสุนนอนแตกแย่งเสียเป็นนะ เดี๋ยว ขอสัมภาษณ์แขหน่อย เดี๋ยวแข ให้กูถามจากใจจริงนะ มึงเป็นแขตัวผู้หรือแขตัวเมียเฮ้ย เป็นแขกระเทย ว้าย ว่าแล้ว มันฆ่าผู้ชายไม่กิน โอ้ย ไม่อยาก บ่ต้องสังเกตใส่ สังเกตหัวมันเลย แขกระเทยมันสิหัวหยอง เห็นบ่พระเจ้าค่ะ เกล้ากระหม่อมจับแขเด้อมือเปล่าพระเจ้าค่ะ พระองค์เจ้าค่ะ ชายคนนี้บ่ได้เป็นคนปราบแข เขาจะเข้ามาหรอกเพคะ คนข้างหลังคุณเป็นคนปราบ ชายคนนี้สู้คนข้างหลัง หวังที่จะฆ่ากันโดยตรงเลยหม่อมฉันว่า แม่นแล้วล่ะแม่นุ่ม เราก็เห็นอยู่ว่าเจ้าน่ะบ่ได้เป็นคนปราบ พ่อหนุ่มคนนั้นต่างหากเป็นคนปราบ แต่ว่าเจ้าน่ะกลับถีบพ่อหนุ่มคนนั้นหวังว่าสิฆ่ากันเองตั๋วแม่นบ่นี่ มันบ่แม่นพระเจ้า มันบ่แม่น คือจังซี่ดอกพระเจ้าค่ะ พวกกระผมไปเฮ็ดงานอยู่ไส ไปจับอยู่ไส ไปปราบอยู่ไส ก็เฮ็ดงานกันเป็นทีมพระเจ้าค่ะ ผู้หนึ่งเป็นผู้ลำประคอง ผู้หนึ่งเป็นผู้ให้จังหวะ ถูกต้องอย่างสุดใจพูดพะยะค่ะ พวกเราฉันทำงานเป็นทีมอย่างนี้ แสดงว่าพวกเจ้าน่ะปราบมาแล้วหลายเทื่อ อุ้ย เรื่องปราบแขไม่อยากคุยไปกัน อยู่จังหวัดพิจิตรพะยะค่ะ อยู่บึงบรเพชรอีก ไฟสุดท้ายนี่ อยู่วังสามหมออุดร วังสามหมออีกบ่ มาเก่งแท้ทีมงานหมู่เจ้านี่ติ เออ ทีมงานอื่นปราบ โอ้ กูบอกให้ฟังเฉยๆ ไง บ่ได้ปราบ เว้าหาสมมาอีหยัง เอาล่ะ พนม ผู้ที่สามารถปราบแขได้ มาหาเราใกล้ๆ มา พ่อหนุ่ม พ่อหนุ่ม ผู้เฒ่าไปนั่งท้ายแถวพุ้น ถวายบังคมพระเจ้าเหนือหัว เราน่ะขอขอบใจเจ้าหลายๆ พนม ที่เจ้าน่ะสามารถปราบพญาแขนั้นลงได้ ต่อไปบ้านเมืองของเฮาน่ะก็สิอยู่เย็นเป็นสุข บ่ต้องอยู่อย่างหวาดระแวงอีกต่อไป เพื่อเป็นการตอบแทนคุณงามความดีของเจ้าในเทื่อนี้ เราสิมีเงินรางวัลที่สิมอบให้กับเจ้า ตามที่ได้ให้คำมั่นสัญญาไว้ จันยาลูก เพคะเสด็จพ่อ นำเงินที่เตรียมไว้นะ มาบอกให้พนมคนนี้นะลูกนะ อันนี้เงินพาน้องเติมพาเงามอง เป็นสิ่งต่อในหวนอายแบ่งกันเด้อ ขอบคุณครับ นี่ล่ะมึงบอกจะเทื่อ เอ้า เลี้ยงส่วนรวดปัญหาฝรั่งมากินกันนะ และจันยานี่แหละ อยากให้ชายทั้งสอง พำนักในนครของจันยา จักสองสามมื้อสิได้บ่ คือสิบ่ได้ดอกพะยะค่ะ เพราะว่าเกล้ากระหม่อมรับปากพ่อกับแม่ไว้แล้ว ว่าสิฟ้าวกลับตามที่เพิ่นกำหนดไว้พะยะค่ะ จักสองสามมื้อก็บ่ได้ติพนม คือสิบ่ได้ดอกพะยะค่ะ องค์เหนือหัว คือจังซี่ดอกพะยะค่ะ คำเหมือนน่ะ มันเป็นลูกเมียน้อย หากไปมาผิดเวลา จะต้องถูกลงโทษพะยะค่ะ โอ้ย คุณสุดใจขา ฉันนั่งฟังมาโดนแล้ว ลูกเมียหลวงลูกเมียน้อยมันก็คือกันหั่นล่ะค่ะ เดี๋ยวนี้เขาบ่ได้เบิ่งดอกว่าลูกเมียหลวงหรือลูกเมียน้อย เขาเบิ่งว่าผู้ใดสิเลี้ยงพ่อเลี้ยงแม่กุ้ม มันแม่นผานพ่อผานแม่ซื่อๆ ค่ะ อยู่ซื่อๆ ก็ยังเกี่ยวเรื่องนี้นะ นี่